이 재채기, 눈이 가렵고 코가 막히는 증상이 나타나면 바로 비염을 의심해 봐야 하는데요. 환절기에 이런 비염 증상이 심해지는 이유는 공기가 차갑고 건조해지면서 생기는 현상이라고 합니다. 쑥, 냉이, 이 달래도 좋고요. 무엇보다 지금처럼 이 찬바람이 불 때에는 따뜻한 녹차 한 잔 마시는 게 참 효과적이라고 하는데요. 체내에 중금속이 쌓이는 걸 막아주고 또 알레르기 반응을 억제해주는 효과가 있기 때문입니다. 어른, 아이 할 것 없이 좋다고 하니까 오늘부터 1일 1녹차 해보시는 건 어떨까요? 왕 추천!